হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি আমরা আজকে লাইভ দিলাম। বেশ কিছুদিন আমরা কাজ করতাম পারছিলাম না, কিছু সমস্যার কারণে। আমরা আজকে আবার যেহেতু শুরু করছি, আমরা হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর একটা ভিডিও শুরুতেও দিলাম। আপনারা অবশ্যই অপেক্ষায় আছলা, হয়তো সিলেটের টিভির প্রিয় বন্ধু বান্ধব যারা আছেন, তারা হয়তো অধীর আগ্রহে যে আমরা সিলেটের ম্যাগাজিন টিভিত লাইভ দিলাম না কিতার লাগি। আমরা আজকে শুরু করলাম আবার হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর ভিডিও দিয়া। আশা করি এই ভিডিওটা আপনারা শেয়ার করবা। আসরের আজান অইছে, অবশ্যই নামাজ পড়বা মানষে। খুবই সুন্দর, মনোমুগ্ধকর পরিবেশের মধ্য দিয়ে হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। আমরা ছোট্ট একটা লাইভ দিমু আপনারারে, অবশ্যই আপনারা শেয়ার করবা। হাজার হাজার কবুতর দেখরা আপনারা, ঝাঁকে উড়ে আকাশ জুড়ে, দেখতে খুব সুন্দর, জালালের জালালি হইতো। কত কবুতর দেখউক্কা আপনারা, চতুর্দিকে কবুতরগুলা রইছে ছড়িয়া ছিটিয়া। তবে বন্ধু, বড় পেরেশানিত লাগে, কিতা বিষয়? না, দোকানে কাস্টমার বা। ও, তো যাও। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর ডেক সাইড এবং জালালি কবুতরর যে খাবার, ও খাবারগুলা আমরা দেখাইলাম। কত ধান প্রতিদিন মানষে লইয়া আইন কবুতরর খাবার দিবার লাগি। সিলেট শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। মহিলা ইবাদতখানা। ডেগর ঘর। প্রিয় দর্শক শ্রোতা, সবরে ধন্যবাদ ও শুভেচ্ছা জানাইয়া বিদায় নিরামগি। আপনারা সবে ভিডিও দেখলা, হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফর ভিডিও আমরা দেখাইলাম। আশা করি আপনারার গেছে ভালা লাগছে। আপনারা like, comment, share করবা। অবশ্যই আমরা আবারও সিলেটর ম্যাগাজিন টিভিত লাইভ দেখাইমু। আমরার চ্যানেল সাবস্ক্রাইব করি রাখবা, যারা এখনো সাবস্ক্রাইব করছইন না। আমরার লগে থাকার লাগি ধন্যবাদ সবরে। আমরা এখন হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফর এরিয়াটা দেখানির চেষ্টা করছি। ভালা আছো? অয়। চলের। ধন্যবাদ সবরে। ভালা থাকউক্কা আর সবসময় ভিডিও দেখবা, চ্যানেল সাবস্ক্রাইব করি রাখবা।